ఎట్టకేలకు తెలంగాణలో రైతు బంధు పథకం డబ్బుల పెంపు. రైతు బంధు పథకానికి నిధులు పెంచిన రాష్ట్ర ప్రభుత్వం కీలక ఆదేశాలు జారీ చేస్తూ వ్యవసాయ శాఖ ఆదేశాలు విడుదల. మొత్తం మీద చూసుకున్నట్లయితే రైతులకు రైతులకు పెట్టుబడి సాయం పేరుతో తెలంగాణ సర్కార్ ప్రతి ఏటా 2 విడతల్లో పెట్టుబడి సాయం ఇస్తుంది. ఎకరాకు 10,000 రూపాయల చొప్పున అయితే పెట్టుబడి సాయం చేస్తున్నారు. ఇప్పుడు దీన్ని 15,000 రూపాయలకైతే పెంచుతూ కీలక ఆదేశాలు అయితే జారీ చేయడం జరిగింది. తెలంగాణలో చూసుకున్నట్లయితే రైతులకు పెట్టుబడి సాయం కింద రైతు బంధు నిధులైతే విడుదల చేస్తున్న నేపథ్యంలో దీన్ని చాలా రోజుల తర్వాత అయితే ఇప్పుడు పొడిగించడం అయితే పెంచడం అయితే జరిగిందనమాట. ఇప్పుడు ప్రతి ఏడాది 15,000 రూపాయలు, ఎకరానికి 15,000 రూపాయలు అయితే ఇవ్వడం జరుగుతుందనమాట. దీనికి సంబంధించి కీలక ఆదేశాలు అయితే రావడం జరిగింది. అయితే ఈ పెంచిన డబ్బులు అనేవి మనకి 2024 జనవరి నుంచి 2024 జనవరి నుంచి విడుదలైతే చేస్తామని చెప్పేసి సర్కార్ అయితే తెలియజేస్తుంది, తెలంగాణ సర్కారు. ఎట్టకేలకు శుభవార్త అయితే చెప్పారు రైతులందరికీ కూడా. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతారు.